నన్ను వెతకకు, ముందు నిన్ను నీవు వెతుకు. నేను దూరమైన ఆకాశం కాదు, నీ శ్వాసలోని నిశ్శబ్దం. ఓ జీవి, జన్మ నీది కాదు, మరణం నీది కాదు, మధ్యలోని ప్రయాణమే నీ బాధ్యత. ఓ జీవి, నీవు తెచ్చింది ఏమీ లేదు, నీవు తీసుకెళ్ళేది కూడా ఏమీ లేదు. ఓ జీవి, అయినా నాది అనే మాయలో జీవిస్తున్నావు. కాలం ముందు రాజు భిక్షగాడు సమానమే. ఓ జీవి, అహంకారం నీడలాంటిది, వెలుగు తగ్గగానే అది కూడా మాయమవుతుంది. నీ శరీరం మట్టితో చేసిన ఆలయం, నీ ఆత్మలందులో వెలిగే దీపం. దీపాన్ని మలిచి గోడలకే రంగులు వేస్తున్నావు. సత్యం వినడానికి చెవులు కావు. స్వచ్ఛమైన మనసు కావాలి, ప్రేమకు భాష అవసరం లేదు. దయకు మతం అవసరం లేదు, మంచితనానికి గుర్తింపు అవసరం లేదు. నీ హృదయం ఎంత విశాలమో, నీ ప్రపంచమంతా పెద్దది. ద్వేషం మోసేది ముందుగా నిన్నే కాలుస్తుంది. ఓ జీవి, నువ్వు చూసే ప్రతి జీవిలో నాను ఉంది. పరుడిని బాధ పెట్టినప్పుడు నన్నే గాయపరుస్తావు. జీవి, పరుడుని ఆదుకున్నప్పుడు నన్నే పూజిస్తావు. గుడి గోపురాల కంటే గొప్పది కరుణ. జీవి, వేదాల కంటే గొప్పది వినయం, యజ్ఞాల కంటే గొప్పది నిజాయితీ. మాటలతో కాదు, చేతలతో భక్తిని చూపు. నేనెప్పుడు శిక్షించను. నీ కర్మలే నీకు ఫలితాలను ఇస్తాయి. ప్రకృతి నా న్యాయస్థానం. జీవి, నువ్వు విట్టిందే కోస్తావు, శాపం కాదు సత్యం. ఓ జీవి, కన్నీరు కూడా ఒక గురువే, బాధ కూడా ఒక పాఠమే. ఓ జీవి, నష్టాలు కూడా నీ ఎదుగుదలలో భాగమే. ఓటమి అంతిమం కాదు. జీవి, ప్రయత్నమాగిపోవడమే అంతిమం. ప్రతి చీకటి వెనుక ఉదయం ఉంది, ప్రతి ముగింపు వెనుక ఆరంభం ఉంది. ప్రతి ప్రశ్నలో ఒక జవాబు దాగి ఉంది. ఓ జీవి, నిశ్శబ్దంలో నన్ను ఎక్కువగా వినగలవు. కోరికలు పెరిగే కొద్దీ శాంతి తగ్గుతుంది. ఓ జీవి, అవసరాలు తక్కువైతే ఆనందం ఎక్కువవుతుంది. సంపదతో సౌకర్యం కొనగలవు. జీవి, కానీ ప్రశాంతత కొనలేవు. పదవితో గౌరవం అడగగలవు, కానీ ప్రేమను బలవంతంగా పొందలేవు. శక్తితో ప్రపంచాన్ని వంచగలవు, కానీ కాలాన్ని వంచలేవు. కాలమే నిజమైన చక్రవర్తి. ప్రతి శ్వాస ఒక వరం, ప్రతిరోజు ఒక అవకాశం. ప్రతి మనిషి
ఒక పుస్తకం, ప్రతి అనుభవం ఒక అధ్యాయం. ఓ జీవి నేర్చుకోవడం ఆపిన క్షణమే వృద్ధాప్య మొదలవుతుంది. వయసు కాదు ఆలోచనలే మనిషిని ముసలివాడిని చేస్తాయి. ఓ జీవి క్షమించడం బలహీనత కాదు, అది అత్యున్నత శక్తి. ఓ జీవి ప్రగతో గెలిచిన ఉదయం ఓటమితో సమానం, ప్రేమతో గెలిచిన హృదయం శాశ్వతం. ఓ జీవి నీ హృదయం అద్దం లాంటిది, దానిలో ఉన్నదే బయట కనిపిస్తుంది. ఓ జీవి లోపల శాంతి ఉంటే బయట ప్రపంచం అందంగా ఉంటుంది. లోపల కలత ఉంటే స్వర్గం కూడా నరకంలా అనిపిస్తుంది. నీ ఆలోచనలని భవిష్యత్తుకు విత్తనాలు. ఓ జీవి